安于夜怀，乐于明白。大家好，我是迪丽热巴，在安乐传中饰演任安乐，用深情执着守护年少相识，以运筹帷幄守护一生安乐。大家好，我是龚俊，在安乐传中饰演韩烨，名言在心，护一人安乐。大家好，我是摩登兄弟刘宇宁，那在安乐传当中饰演骆明熙。优酷宠优酷优酷，你